నమస్తే అన్న. ఈ రోజే ఫస్ట్ విగ్రహం బుక్ చేసుకున్నారన్న కర్నూలు సిటీకి. బజరంగ సేన యూత్ అన్నోళ్ళు ఉదయం వచ్చినారు, అన్ని సెర్చ్ చేసుకుని వాళ్ళకి నచ్చిన విగ్రహం కొనుగోలు చేసుకున్నారు. అన్న కర్నూలు నుంచి ఇక్కడికి వచ్చి మా దగ్గర విగ్రహం కొనుగోలు చేసినందుకు మీకు, మీ గేరులో ఉండే వాళ్ళందరికీ ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలుపుకుంటూ థ్యాంక్ యూ అన్న. నరసింహ గారికి నమస్తేనా. కర్నూలు సిటీలో ఉండే వాళ్ళందరికీ, కర్నూలు జిల్లా వాళ్ళందరికీ ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలుపుకుంటూ థ్యాంక్ యూ అన్న.